মাধৱে হেন শুনি সত্যভামা ভৈলা কষ্ট মন মাধৱ তৰুষে আতি কৰিল ক্ৰন্দন সেই বেলা প্ৰবুদ্ধ বুলিলা চক্ৰপাণি নাকান্দিবা পাৰিজাত গাছ দিবু আনি সেই অংগীকাৰ পালিবাক দেৱ হৰে তাতে সত্যভামা কৱা নীলা সংগে কৰি নৰকৰ গড় অতিশয় বৰটান তাতে সে গৰুৰ চৰি কৰিল পয়ান গৰুৰৰ স্কন্ধে প্ৰকাশন্ত দেৱ হৰে বামে সত্যভামা দেৱী পৰমা সুন্দৰী পঞ্চজন্য সংখ্যক ফুংকিলন্ত নাৰায়ণে আকাশত জয় জয় কৰে দেৱগণে নৰকত ৰাজ্য যাই পাইল দামোদৰ পৰম সংকট তাৰ দুৰ্গম নগৰ পৰ্বতৰ গড়ে চতুষ্পাশে আছে জুৰি তাহাৰ ভিতৰে অস্ত্ৰ গড়ে আছে বেৰি তাহাৰু ভিতরে আরু জলে আছে জুরে অগনির গড়ে চতুষ্পাশে আছে বেড়ি অগনির ভিতরে বায়ুর আরু গড় অসুখ মনুষ্যর দেখি দেবতারু ডর বায়ুক সড়াই আরু আছে এক গড় সর পাখে জাল গন্থি আছে দৃঢ়তর তাহার ভিতরে থাকে নরক দুর্জয় পদ হয়তো ভামা কমে আরু হিলা গড়ুরক চলিল মাধৱ প্ৰাগ জ্যোতিষ পুৰক গুচৰিলে ইন্দ্ৰে সত্যভামাৰ মন্দিৰে এতেকে কৌতুকে তাংক নীলা দামোদৰে আৰু হেন ইতিহাস কথায় আছে শুনি জৈখানি বৰাহে তুলি আনিলা ধৰণী শিকালত কুচিয়া ছিল সুন্দৰী তাহাৰ পৰশে কামা তুৰ ভৈলা হৰি তেখনে বৰাহে তাংক কৰিলা শৃংগাৰ কৃষ্ণ বীৰ্যে পৃথিৱীৰ ভৈলে কুমাৰ সেহি নৰকাসুৰ
ভৈলে কদুল জয় কেহি বেলা বসুমতী বুলিলা বিনয় রজস্বলা কালে প্রভু করিলা শৃঙ্গার কেহি দুখে পুত্র মূর হইবে দুরাচার তথাপি তু তাক নবধিবা নারায়ণ মুখ যেবে দয়ায় আছে কমল লোচন হেন শুনি হাঁহি হৰি বুলিলা বচন নবধিবু ইটো যেবে রাখে সাধুজন নুহি যেবে মহন্তক কৰে অপকাৰ তোমাক কহিও তেবে কৰিবু সংহাৰ সেহি বৰ চিদ্ৰী আখি ভৈলাই উপসন্ন নৰকক মাৰিবাক কৰিলা যতন পৃথিৱী অংশে সত্য ভামা উতপতি এতেকে লগে লয়া গৈলা লক্ষ্মীপতি আৰু হৰি বংশে হেন কথা যি শুনি পাৰিজাত পুষ্প গোট আনি দেব মুনি কৃষ্ণক দিলন্তনিয়া পৰম উৎসৱে সেহি পুষ্প ৰুক্মিণীক পিন্ধাইলা মাধৱে হেন শুনি সত্যভামা ভৈলা কষ্ট মন মাধৱ তৰুষে আতি কৰিল ক্ৰন্দন সেহি বেলা প্ৰবুদ্ধ বুলিলা চক্ৰপাণি নাকান্দিবা পাৰিজাত গাছ দিবু আনি সেহি অংগীকাৰ পালিবাক দেৱ হৰে তাতে সত্যভামা কৱা নীলা সংগে কৰি নৰকৰ গড় অতিশয় বৰটান তাতে সে গৰুৰ চৰি কৰিল পয়ান গৰুৰৰ স্কন্ধে প্ৰকাশন্ত দেৱ হৰে বামে সত্যভামা দেৱী পৰমা সুন্দৰী পঞ্চজন্য সংখ্যক ফুংকিলন্ত নাৰায়ণে আকাশত জয় জয় কৰে দেৱগণে নৰকত ৰাজ্য যাই পাইল দামোদৰ পৰম সংকট তাৰ দুৰ্গম নগৰ পৰ্বতৰ গড়ে চতুষ্পাশে আছে জুৰি তাহাৰ ভিতৰে অস্ত্ৰ গড়ে আছে বেৰি তাহাৰু ভিতৰে আৰু জলে আছে জুৰি অগণিৰ গড়ে চতুষ্পাশে আছে বেঢ়ি অগণিৰ ভিতৰে বায়ুৰ আৰু গড় অচুক মনুষ্যৰ দেখি দেৱতাৰো ডৰ বায়ুক চৰাই আৰু আছে এক গড় চৰপাশে জাল গ্ৰন্থি আছে ৭২
তাহার ভিতরে থাকে নরক দুর্জয় দেখি সত্য ভামা কবু লীল কৃপাময় দেখিও সুন্দরী কেনেই নরকর গড় আতে থাকি পাপিকাকু নক নরকয় ডর অদিতি মামর কাঢ়িয়া নীল কুণ্ডল জগতরে অপকার করিল নিষ্ফল মাতৃর কুণ্ডল নিবু বধিয়া ইহাক পারিজাত পুষ্পমানি দিবু তোমাক হেন শুনি সত্য ভামা বুলিলা বচন বধিও দুষ্টক সন্ত কৰিও ৰক্ষণ সম্পলিলা হৰি পৃথিৱীৰ বচনক তজু আজ্ঞাতে বধি বহু নৰক ভকত বৎসল প্ৰভু দেৱ নাৰায়ণ কোনো কালে নসাধয় ভকত বচন সত্য ভামা বসুমতী দিলাই অনুমতি গদা ধৰি যুদ্ধক সন্মুখ যদুপতি গদাৰ প্ৰহাৰে ভাঙ্গি পৰ্বতৰ গড় অস্ত্ৰৰ যন্ত্ৰক অস্ত্ৰে নীলা যম ঘৰ চক্ৰহানি অগ্নি জল বায়ু কহুহিলা খড়গৰ প্ৰহাৰে সৰ্পাশক দিলা পঞ্চজন্য শংখ ধ্বনি কৰিয়াতিশয় ভেদিলা সকল মানুহ গড় যন্ত্ৰ ছয় গদাৰ প্ৰহাৰে ভাঙ্গিলন্ত গড় দ্বাৰ শংকৰ ধ্বনিতে চিত্ত কম্পিল সবাৰ যুগান্ত কালৰ যেন বজ্ৰৰ প্ৰহাৰ শুনি সুৰ দানৱৰ কম্পিল শৰীৰ পৰীক্ষা জলত সিটো আছিলে কশুই চখায়া উঠি বহিলন্ত গিৰি খাই কোনে যোগাইলে কবুলি গৰ্জয় অপাৰ তাহাঙ্ক মাৰিয়া মুই কৰিবু সংহাৰ প্ৰলয় কালৰ সূৰ্য য়গনি পৰায় ফুলপাত ধৰি আছে চাহন নজায় পঞ্চগোটা ক্ষীৰতাৰ অনল পৰায় তিনিও লোকক যেন গিলে সমুদায় গৰ্জন্তে খে দিয়াহি পাইলা মাধৱক যেন সৰ্প গোটে ধাই পাইলা গৰুৰক
ए गरुड़क लागि कूपे प्रहारिला खुले 500 मुखे आटाके तिल कौतूहले दखु दिख बहुमती आकाश पुरिल चंदना दे ब्रह्मांडर कटा हलरिल जगत कंपिल तार हुनी महानाद विस्मये गुणंत किनु मिलिल प्रमाद माधवे खेदंत देखिया कय त्रिशूल प्रलयर बनी जेन जले आगमूल गरुरत परे हेन देखिया थेबे थे 2 खरे 3 खंड करिला बाटते 500 गुटा मुख मेली आखे दुराचार 100 कर हानि करिला प्रहार कुड़ी कुड़ी खरे प्रहारिला 500 मुखे पासे मोर गदा हानिले कबर दुखे खेदिया के गदा देखिलंत गदा धरे निज गदा धरी ताड़िलंत दृहतरे सहस्रेक खंड हुआ गदा सुर भइल देखि मोर दानवर क्रोध जलि गइल सावे आग पास किसु अस्त्र शस्त्र नाई 10 खान हाथ मेली धरी बाक जाई खेदिया के देखी चक्र मारिल मुरारी 500 गुट क्षीर से दिलंत लीला कोरी गिरी श्रृंग भांगिले क बज्रे जेन मत गइल प्राण सारी वीर परिल जालत पर्वत आकार देहा परिल निधाले हुलस्थुल लगी गइल पृथ्वी पाताले कृष्णर चक्रत मूर परिले कजेवे 7 गुटा पुत्रे तार शुनिले कतेवे पितृवध शुनि सुके दगध हृदय कृष्ण क जुजिबे सबे करिल निश्चय ताम्र अंतरिक्ष बहुन स्वान श्रवण विभाव कुबरुण असुर 7 जन पीठ नामे सेनापति ताक आग करे नरकर आदेशे लरिल दरा दरी अस्त्र धरी युद्ध तबले कपयुखार कृष्ण को बेड़िया करे करर प्रहार महाक्रोध करी सबे करे खर बिस्ती फूल शक्ति गदा जाठी हाने दृढ़ मुस्ती ढाकिले करे ने देखियो निरंतर देखिया खारंग करे धरी दामोदर निज खर जाके असुरर खर माने तिल खम करी काटी लत तीक्षणे पीठ आदि करी जत जुजे वीरगणे एकेबारे सबाकु ताड़िला नारायणे हाथ पाओ क्षीर स्कंध भेदिला शरीर सबे उमरिया गइल जमर मंदिर नरके देखिल मोर सेनापति माने
মাধৱৰ কৰে সবে গৈল যমথানে কোপে অপমানে তাৰ নসহে শৰীৰ কৃষ্ণক যুঁজিবে চলি গৈল মহাবীৰ ঐৰাৱত হস্তিৰ বীৰ্যত ভৈল জাত চন্দ্ৰসম শুক্ল সবে পৰ্বত সাক্ষাৎ সবে চতুৰ্দন্ত হৃষ্ট পুষ্ট মহাবলী চাৰিধিক হস্তি গোট হস্তি গৈল চলি সবে ময় মত্ত মদ জলে নদিবহে চলিলা নৰকাসুৰ যুদ্ধ উৎসাহে আনু অসংখ্যাত হয় হস্তি সেনাৰথ নৰকক বেৰি সবে চলিলা লগত মাধৱক যাই সবে দেখিলা ৰণত চুৰিয়া সন্ত মহাপক্ষী গৰুৰত বামে সত্য ভামা সতী কৰন্ত প্ৰকাশ হাতত সাৰংগ গদা মুখে অল্পহাস সূৰ্য সম কৰে যেন দেখিয়া শুভন তীৰ বিদ্যুতিকা সমে যেন মেঘগণ ত্ৰৈলোক্য মোহন হৰি মূৰ্তি মধুৰ দেখি ক্ৰোধে কাম্পে আতি অধিকে অসুৰ দান্ত কামুৰিয়া মহাগজ স্কন্দে উঠি মাধৱক শকতি হানিল দৃঢ়মুষ্টি তাৰ লগে বিৰজত আইল যুঁজিবাক সবে একেজোপে কৰিলে খৰজাক দেখি আই শত হাসি দেৱ দামোদৰে সমস্তে অস্ত্ৰকছে দি লন্ত নিৰন্তৰে নৰকৰ লগে সেনা আহি আছে মানে একেবাৰে সবাহাকু কৰিলা সন্ধানে চিত্ৰ বিচিত্ৰ হব মাধৱৰ সৰ বিচিত্ৰ পখাই চাই আছে মনোহৰ খুৰতো অধিক খৰ বায়ু বেগে ছুটি উৰুকৰ শিৰ কাটি কাটে চট চটি হাত পাও গাঁও খব পেলাইলে কছে দি সেনাৰ শুনিত যেন বহি যায় নদী তিলেকতে হয় হস্তিৰথ সেনা যত চূৰ্ণাকৃত ভৈল সবে কৃষ্ণৰ শৰত যত অস্ত্ৰ শস্ত্ৰ প্ৰহাৰয় বীৰগণে আপোনাৰ তীক্ষ্ণ শৰ হানি নাৰায়ণে একো একো খৰক কৰিলা তিনি খান, 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 21 22 23 24 25 26 27 28 29 30 31 32 33 34 35 36 37 38 39 40 41 42 43 44 45 46 47 48 49 50 51 52 53 54 55 56 57 58 59 60 61 62 63 64 65 66 67 68 69 70 71 72 73 74 75 76 77 78 79 80 81 82 83 84 85 86 87 88 89 90 91 92 93 94 95 96 97 98 99 100 101 102 103 104 105 106 107 108 109 110 111 112 113 114 115 116 117 118 119 120 121 122 123 124 125 126 127 128 129 130 131 132 133 134 135 136 137 138 139 140 141 142 143 144 145 146 147 148 149 150 151 152 153 154 155
देखि नरकर वाति कम्पी गइल प्राण चारिविध 60 गोटा हस्तिमय मत नरকক काढ़ी हबे जुजय आगत खेदी गया गरुरे दिलंत पखासाट स्मृति हत हुआ वायु भांगी दिले फाट चंद तुंडे तीक्ष्ण नखे करिल विदार सिहरिया हस्ती गणे देखी अंधकार माहुतक पेलाय हबे पकिल नगर युद्ध कनर कथा की गइल एकेश्वर आपनार केन जत पेलाइल सकल गरुर सुटे हस्ती तेखने पलाइल देखि नरकर क्रोध जली गइला आती गरुरक मारिले क प्रचंड शक्ति इंद्रर वज्र कुजिटु करिया से हत हेनय कपति परि गइल गरुरत कृष्णर वाहन पक्षित भुवन कंपिल प्रमत्त हस्तिक जेन हानिले कफाल ईश्वेन भइल देखि नरक आकुल क्रोधे माधव कलागी हानिले कफुल नतुकुल प्रहारन्ते प्रभु नारायणे चक्र हानि किरे से दिलं तते तीक्ष्णे किरीटी कुंडले कुमंडित जितु क्षीर पृथिवीत परियाति प्रकाशे रुचिर हाहाकार शब्द उठिल निज पुरे देवगणे आनंद करंत स्वर्गपुरे मृदंग दुंदुभि शंख शब्द तुमूल जय कृष्ण बुलिया किंसरे देवे फूल इंद्र आदि देवगणे करिलंत स्तुति तुमार प्रसादे प्रभु गुसिल दुर्गति पुत्रर मरण पासे देखिया धरणी न करिल हुक माधवर इच्छा जानी भगदत्त नामे तान आसे नाति खानी कृष्ण को भेलताइते ताक आखिल आपुनी अदितिर दूतय कुंडल लैला शांति महारत्ने जम्बू नदे करे आति कांति माधवक लागि लैला दिव्य बनमाला नाती आग करी धीरे धीरे चली गइला कतु दूरे कृष्ण को देखिया महाकते दंडवते परियाति करिल काकुति धीरे धीरे कृष्णर पाखक गइला चली दिलंत कुंडल दुई कीर्तनजलि करी कुनु प्रणामिया भेंटिले कवनमाला अनंतरे वरुणर सत्र निवेदिला देवर क्रियार दान मंदर शिखर निवेदिलार महामणि मनोहर माधवक देखि संकुचित करिकाय आरंभिल स्तुति के खबर पदसाई एकांते भक्ति भावे मन करिथिर
अंजलि करिया बिना मंत धीरे धीरे पुनः खवा कदमहा भागवत पद एरा मद गर्भ खबे हुआनी खबद कृष्णर चेष्टा शुनिও कसावधाने दुष्ट बोले पुत्र कुमार नारायणे हेन जानी दुष्ट कन करा भय मन दुष्टर उपरे खास्ता आसे नारायण कृष्णर शरणे मात्र करिऊ भक्ति कृष्ण बिने आसे कुन योगती गति परमात्मा कृष्ण आशा हबारु हृदित कृष्ण बिने आने केहू न पारे खंडित अनंत कंदली भने तेजा बेजय डाकी राम हरि बुला पाप हो हरि राम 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 हरि राम